สวัสดีเด้อจ้า พ้อกันอีกแล้วค่ะ กับตุ๊กตาพาฝัน อันนี้เป็นเขื่อนสุดท้ายของการสิ้นสุดของแม่น้ำละโรนเนอะ บัดนี้ก็หลังจากออกจากเขื่อนนี้ไปก็นะ ไปเป็นแม่อันคลองเนี่ยมันนี่ค่ะ เป็นคลองแซงโรนน่ะ ถ้าเอ่ยออกเสียงบ่ถืกก็อย่าว่ากันนะคะเด้อ ก็ออกจากเขื่อนนี้ไปก็เป็นอีกแม่น้ำสายหนึ่งค่ะบัดนี้ อันนี้อยู่นำเขื่อนอยู่เด้อค่ะ ประตูมันปิด น้ำก็ลดลงแล้วก็ เพราะถ้าเอ่ยลงเขาเนาะค่ะเนาะ คือการลงเขา ไต่เขาลง บัดนี้ก็เดินทางจุดไปทางใต้ก็เป็นเมืองเซ็ตค่ะ แต่ว่าไปอีกเหิงอยู่เด้อค่ะ บ่ได้ฮอดเดี๋ยวนี้ ไปอีกหลายมื้ออยู่ น้ำลดลงละ เบิ่งเสียงจักจั่น เสียงแมงอีโลนเหลือหลายค่ะ